완전히 웨딩 촬영 가고 있어요. 다온 것 같은데 맞나요? 이름이 같은데 다른 곳이었어요. 저도 다시 찾아가고 있습니다. 뭐 어쩐지 이상하더라. 여기였구나. 2층. 비포 애프터 보여주세요. 역광이에요, 선생님. 근데 지금 너무 초췌하잖아요. 맞아요. 짠! 이렇게. 이쁘다, 머리. 왜안 오는 거야? 누워 있어. 어디 누워요? 나 눈 감고 있어. 이건 운전을 하는 스타일이네. 원래는 긴 머리를 하려고 했는데 그러면은 나중에 반묶음하고 하는데 안 예쁘대. 어쩔 수 없어. 너무 마음에 들어. 예뻐지는 중. 귀엽게 됐는데? 나 이미지가 좀 다르지? 어. 어때? 너무 공주인데? 그러니까 이게 더 좋아? 완전 공주인데? 이게 더 좋아? 아니면 뭐가 더 좋아? 지금 돼. 근데 이미지가 진짜 평소랑 너무 달라. 너무 달라. 이게 좋아? 이미 평소가 좋아? 지금이 좋은데? 지금 이뻐. 아니야, 태양이는 아닌가 봐. 왜? 태양이 지금 뭔가 이뻐. 시크가 조금 더 좋지. 살짝. 아니 지금 달라. 지금 그냥 귀여운데? 어때? 아 너무. 드리고 6번. 아까 저기가 누가 입고 있던데. 이거 제일 괜찮은 것 같은데? 처음인데? 편하긴 한데. 예뻐. 코 하나 떨어졌어 저기. 어떠신 거니? 이렇게 연출이 두 가지를 돼야 이게 다른 거 이게 어떡하지? 오케이 스톱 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 해봐요. 그대로 일단. 나가면 위험해. 헤이드가 잘 어울리네. 이게 나는 머메이드가 잘 머메이드가- 어울리네. 첫 번째 거랑 비슷하네. 전혀 다른데 태양. 다 다르지. 까꿍. 우리가 남들 똑같이 할때 두꺼 정도는 빨리 찍어. 민망한데. 뭐 옷 입고 있는 거예요? 지금? 응, 완전히 이제 갈아입고 있어. 나는 뭐 입어야 되는데? 혼자는 정말 아무것도 없구나. 다 셀프네. 괜찮은데 시간이? 응. 열려있네. 이럴 줄 알았다. 뭐가? 아니 근데 입술이 좀 발라야 될 것 같아. 건데. 그래요. 점점 없어지고 있는 거. 자기야. 어? 아니야. 자기야가 아니야. 자기야. 어떻게 찍을지. 자기야 문 좀 자기. 열어봐. 배고파. 맥주밥 먹고 있어요. 계속 살이 튀어. 이런 느낌이야. 약간 저한테 등을 보인다는 느낌을 살짝 써주시고 사장님한테 조금 수만 먼저 숨이 턱 들어주세요. 코끝 조금만 더 카메라 쪽으로 돌릴 거예요. 신부님 턱을 살짝 들어서 저기부터 먼저 들 거예요.
더 들이대요. 신부님 더. 우리 신부님만 카메라 볼 거예요. 그렇죠. 신랑님도 이번엔 카메라. 원래로 이동이긴 한데 내일 바꿀 거라서 카톡으로 하나. 너 유튜브에 다 나와. 아 웃겨. 횡단보도 가는 거예요 지금. 횡단보도에 지금. 아 이런 걸 얘기할 수 있구나. 그 빠진 거 어제 아마 태양이 누나한테 진짜 끼쟁이 아니야? 아 진짜로? 알겠어요. 아니요 괜찮아요. 신랑이 우리 이쪽으로 조금만 더 나오세요. 신랑입니다. 그렇죠. 신랑이 몸 조금 돌려서 쓰고 조금만 더 해요. 그렇죠. 자 다시 한 번 더. 우리 신부님이요. 예, 잘하셨고. 없어졌다. 아, 오케이. 자, 저희 비눗방울 몇 번. 비눗방울 우와, 진짜 뽀뽀도 한번 해볼까요? 그렇지. 아이고, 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 아이고. 아이고, 귀엽다. 자, 우리 뽀뽀 많이 봐요. 그대로 신부님 한번 봐요. 웃으면서. 오케이. 미소만 마지막. 이제 표정만 가지면서 조금 더 달게 갈 거예요. 힘내서 웃어요. 다시 한번 갈게요. 조금만 더. 그렇죠. 조금만 더 연습. 진짜? 왜 이쯤에 잠깐만 보세요. 이쯤에서 좀 웃어야 될 것 같아요. 이번에는 왼손을 살짝 그냥 골반에다가 딱 대고 있어요. 쭉 봐요. 신랑님이 봐요. 오케이. 지금 눈 감고 미소만 살짝. 감사합니다. 아주 좋아. 아주 기분 좋아. 그대로 신부님 카메라도 한번 봐요. 오케이. 예쁘다. 다음도 카메라 한번 가자. 신랑님도 카메라 한번 봐주세요. 그렇죠. 색도 사주면서 치아 보이면서 마지막 콧구멍 될 거예요. 콧구 쭉 가까이 오다. 그렇죠. 그대로 이번에는 신랑이 몸 조금만 더 돌려요.
오케이. 갑니다. 강민이야. 안 돼, 칭찬이 너무 약하다 싶습니다. 아까 한 마리 잊어버려요. 강민이. 결혼식 하객 같으세요. 조금만 더 카메라 뒤로 돌리고 촬영 들어갑니다. 그대로 미소 하나, 둘, 셋. 계세요. 티아나 좀 한번 들어볼게요. 지금 시간이요. 몇 시입니까? 지금 10시 31분입니다. 몸에 나오네. 근데 나 진짜 이게 진짜 잘 어울린다. 자, 미소. 지금 미소 여전히 좋아요. 신앙인데요. 자, 근데 눈에 조금 졸린 느낌이 있어요. 약간 똘망. 눈 한번 감았다가 뜰게요. 그렇지. 다시 한번. 자, 마지막 진짜 뽀뽀할 거예요. 우리 우하면서 진짜 뽀뽀해요. 오. 갑니다. 아니, 진짜. 아우, 내가 찍을 시간을 줘야지. 자, 갑니다. 하나, 둘. 오케이, 끝. 오늘 대단히 고!